మీ అందరికీ వందనాలు. ఫ్యామిలీ అలాగే మమ్మల్ని ప్రేమించి ప్రార్థన చేసిన ప్రతి సేవకులకి ప్రభు పేరట వందనాలు. నాకు ప్రస్తుతానికి బాగుంది. ఎవరు ఇక్కడికి వచ్చి ఇబ్బంది పెట్టకూడదు. వారు నేనే వస్తాను. దయచేసి మీరు మా కొరకు ప్రార్థన చేయండి. హాస్పిటల్ దగ్గరికి ఎవరు వచ్చి మమ్మల్ని ఇబ్బంది పెట్టద్దు. ఏదైనా ఉంటే వెస్లీ గారికి ఫోన్ చేయండి, మా తమ్ముడికి. ఏదైనా ఉంటే ఇన్ఫర్మేషన్ తెలుసుకోండి. మీ అందరికీ వందనాలు. గాడ్ బ్లెస్ యూ. ప్రార్థనలు కొనసాగించండి. సరిగ్గా వారం తర్వాత, అంటే ఆల్మోస్ట్ ఆగస్టు 1వ తారీఖు అంతా మ్యాక్సిమం గుంటూరు తీసుకొచ్చేస్తాం. అక్కడ మనం కలిసి చక్కగా ఇంటూ మాట్లాడి విషయాలు పంచుకోవడానికి అవకాశం ఉంటుంది. ప్రార్థనలు కొనసాగించండి. ఇప్పటి వరకు ప్రార్థన సహకారం అందించిన ఆత్మీయులు, సేవకులు, సంఘాలన్నింటికి కూడా మినిస్ట్రీ తరపున ప్రత్యేకమైన వందనాలు తెలియపరుస్తున్నాను. గాడ్ బ్లెస్ యూ.